안녕하세요. 오늘은 영종시 사이드 레일바이크에 대해 소개해드리겠습니다. 영종시 사이드 레일바이크는 인천 영종도에 위치한 인기 있는 레저 시설입니다. 아름다운 해안선을 따라 레일바이크를 타며 경치를 즐길 수 있습니다. 이곳은 왕복 약 5.6km의 코스를 자랑하며 소요 시간은 약 30분에서 40분입니다. 가격은 2인 기준 25,000원으로 가족 단위 방문객에게 적합합니다. 주말에는 대기 시간이 길어질 수 있으니 이른 시간에 방문하는 것이 좋습니다. 레일바이크를 타며 바닷바람을 느끼고 아름다운 풍경을 감상해보세요. 이곳은 연인이나 가족과 함께 즐기기에 최적의 장소입니다. 영종시 사이드 레일바이크에서 특별한 추억을 만들어 보세요. 지금까지 영종시 사이드 레일바이크에 대한 소개였습니다. 감사합니다.